오늘은 또 특별한 날이니까 한번 먹어줘. 그럼 잘 먹겠습니다. 얼음은 2개만. 추우니까. 아 맛있다. 분모자. 못 들어본 것 같아서. 맛있는데? 진짜 개맛있네 진짜. 너무 매워. 사이버거를 먹어달라고 3년 동안 하셨는데 이제 먹네. 참 맛있네 사이버거. 다음에 햄버거 먹방만 정식적으로 한번 해보자. 한라봉 에이드부터. 어우, 자, 어묵. 12 seconds later. 안 나게 되거든요? 하필 또 이게 떡이잖아요. 겁나 커요. 이거 봐, 거의 치즈야. 항상 매운맛은 나중에 오더라. 쫙 부을 거야. 진짜 너무 매울 것 같은데. 어때? 괜찮니? 이게 너무 매워. 내 땀이 질질 나는데. 입 좀 닦아. 입. 땀이 계속 난다. 계속 나. 땀이. 이타다키마스. 안녕하세요, 수영입니다. 오늘 미소가 안 자요.
그래서 오늘 그냥 일단 옆에다 놓고 같이 먹어야 될 것 같습니다. 착착착착. 어떡해. 오. 파김치. 이 좋아하는 거 블루베리. 맛있는 건데 원래. 다 주고.